Welcome everyone, of course, to Juno Suede Official. I apologize for the attire. Guys, it is seriously hot. You guys have told me that Thailand is very hot normally between the time of April, May, June. Right now, we're in October and it's so hot. You might even see me dabbing myself for the video because it is so very hot. So I do apologize for my attire, but in order to do the reaction video, I have to be able to breathe. So guys, of course, we're gonna react to a video from Real Peach. This one is entitled Life is Game, or Life is a Game. Thank you so very much for requesting. Please don't forget to subscribe to Juno Suede Official. And guys, I will try my best every time 5 p.m. Thailand time, a video will be released. I'll try my best to have it released every time at 5 p.m. Thailand time. Because what I've noticed is that notifications are not going out anymore from YouTube. Whenever I upload a video, you might not be getting a notification anymore. So I would just like to encourage you guys and let you guys know at 5 p.m. daily Thailand time, which is about 6 a.m. my time in the Caribbean, a video will be released, okay? So thank you so very much for your support. And the subtitle, as I told you guys, the videos will be released without the subtitles at first, and then they'll be added on later on and then republished with the subtitle as a new video, okay? Thank you so very much. Let's go ahead and check out this one from Real Peach. Do we think life is a video game? I think it is. Someone is in control. Yes, it is. คนเรามันก็คล้ายๆกับวิดีโอเกมเหมือนกัน yes. อย่างตอนที่เราเกิดเนี่ยก็เหมือนกับการ Ooh. สร้างตัวละครในเกมเราก็จะเลือกว่าให้ตัวละครของเราเนี่ยมี Well technically we can't choose their parents we get their parents หน้าตาแบบไหน oh. ชื่ออะไรเผ่าอะไร oh boy. มีค่าสเตตัสอะไรมากอะไรน้อยเพียงแต่ว่าชีวิต Everyone born with a different skill and talent เราไม่สามารถเลือกค่าสเตตัสเองได้มันจะเหมือน oh กับการกดปุ่มแรนดอมมากกว่า Oh no I think I'm so readyแล้วพอเราสร้างตัวละครเสร็จแล้วเนี่ยเราก็จะมาเกิดในเซิร์ฟเวอร์โลกเพราะว่าตอนนี้เซิร์ฟเวอร์ดวงจันทร์กับเซิร์ฟเวอร์ดาวอังคารเนี่ยมันยังไม่เปิดให้บริการ so we went straight to พอเรามาเกิดในเซิร์ฟเวอร์โลกเนี่ยก็จะมีเมืองต่างๆให้เราเลือกเกิดมากมายแต่ว่าเราก็ไม่สามารถเลือกYo guys it's so hot I can feel the heat ใช่เหมือนกันว่าเราจะไปเกิดที่ไหนเพราะตัวละครของเราทุกคนเนี่ยก็ต้องไปเกิดในเมืองต่างๆ so we just spread out randomly และที่แย่ไปกว่านั้นเนี่ยเมืองที่เกิดก็ยังมีผลต่อการเก็บเลเวลอีกด้วย how do you level up oh shootBeaten ตัวละครแต่ละตัวเนี่ยจะมีเลเวลสูงสุดโดยเฉลี่ยแล้ว yeah. อยู่ที่ประมาณ80ซึ่งเกมนี้เนี่ยมีความยากอีกอย่างหนึ่งตรงที่ตัวละครทุก That's so true we have one life and when that game over is song dead can't get another chance ตัวเนี่ยจะมีแค่ชีวิตเดียวเท่านั้น ซึ่งถ้าหากเกมโอเวอร์เนี่ยก็จะไม่มีการ We can come back แต่จะต้องสร้างตัวละครแล้วก็เริ่มเล่นใหม่ตั้งแต่เลเวล1เท่านั้น We can let's seeหลังจากที่เราได้สร้างตัวละครเสร็จเรียบร้อยแล้วในช่วง Aww. แรกๆเนี่ยเราก็จะได้มาเล่นในส่วนของทิวทอเรียล So you have your first baby ในส่วนนี้เนี่ยก็จะมีหน้าที่สอน Basic ให้เรารู้จักระบบการควบคุมพื้นฐานหลังจากนั้นเกมก็จะได้แนะนำระบบการเปลี่ยนคลาส ซึ่งถ้าเกิดเราเล่นทิวทอเรียลจนถึงเลเวล3แล้วเนี่ย เราก็จะต้องเปลี่ยนคลาสเป็นคลาสนักเรียน So now we've gotten the opportunity after they teach us the basics in life we knowgetting exposed to more things as children skill สายความรู้ or students oh หลังจากนั้นเราก็ต้องไปเก็บเลเวลที่ดันเจี้ยนโรงเรียนจนพอเราเก็บเลเวลมาเรื่อยๆจนถึงเลเวล19เราก็จะสามารถเปลี่ยนคลาสเป็นคลาส2ได้ level 19 already bro either means like 19 years old นั่นก็คือคลาสนักศึกษา oh boy คือผมหมายถึงคลาสนักศึกษา classes ใช่ครับ classหลังจากนั้นเราก็ต้องเก็บเลเวลในดันเจี้ยนที่เรียกว่าเลเวล23เราก็จะสามารถเปลี่ยนเป็นคลาส3ได้ซึ่งในคลาส3เนี่ยเราสามารถเลือกคลาสที่จะเล่นได้หลากหลายตามสกิลที่เราอัพมาก่อนหน้านี้ Police Doctor Army Fireman All sort of things Player หลายๆคนเนี่ยก็อยากจะเปลี่ยนคลาสเป็นด็อกเตอร์ซึ่งเป็นคลาสที่ได้รับความนิยมมากซึ่งคลาสนี้เนี่ยเป็นคลาสสายซัพพอร์ตที่เรียกได้ว่าเป็นเมดDoctor is the most supporting role. เกมเลยก็ว่าได้เพราะว่ามีสกิลที่สำคัญอยู่มากมายอย่างเช่นสกิลฮีลที่ใช้เพิ่ม HP ให้กับเพลเยอร์คนอื่น หรือว่าสกิลพิวริฟายที่ใช้แก้สถานะผิดปกติก็ได้เช่นกันแต่อีกสาเหตุหนึ่งที่ทำให้คลาสนี้เป็นที่นิยมเนี่ยก็เพราะว่าคลาสนี้เนี่ยสามารถฟาร์มเงินแล้วก็ฟาร์มของได้ง่ายนั่นเองหรือว่าถ้าคุณอยากเล่นคลาสที่เล่นง่ายๆมีค่าสเตตัสที่ค่อนข้างจะสมดุลคุณก็จะสามารถเลือกเล่นคลาสซาลารีแมนได้หรือถ้าเป็นผู้หญิงจะเรียกว่าคลาสออฟฟิศเลดี้แต่ในความคิดส่วนตัวของผมเนี่ยผมมองว่าคลาสนี้เนี่ยมีเกมเพลย์ที่ค่อนข้างจะน่าเบื่อเพราะว่าใน
Sorry guys, someone's learned to drive, I think, and they just distract me because they were coming directly towards me. เช่น quest ประชุมหรือว่า quest โทรหาลูกค้า Yeah. ซึ่งถ้าใครอยากเล่นคลาสที่มีเกมเพลย์สนุกสนุกเนี่ยเกมนี้ก็มีคลาสสายต่อสู้ให้เลือกเล่นเหมือนกัน What my คลาสเหล่านั้นเนี่ยก็คือ Sawyer แล้วก็ That looks cool. That is great animation work right there. Look at this. Great animation work. ซึ่งมีสกิลสายโจมตีที่สามารถทำดาเมจทางระยะใกล้และก็ระยะไกลได้แต่สองคลาสนี้เนี่ยมีข้อเสียอยู่ตรงที่จะต้องทำเควสที่มีการฮีลทำให้มีโอกาสเกมโอเวอร์มากกว่าคลาสอื่นๆโอ้บอยปิดๆOh, this hiccups. แต่ที่ผมเคยได้ยินมาในแพท 2.5.63 ในเซิร์ฟเวอร์ไทยคลาสโซเยอร์เนี่ยจะสามารถฟาร์มของได้ค่อนข้างง่าย really? ยิ่งถ้าเพลเยอร์คนไหนฟาร์มเก่งๆเนี่ยก็จะสามารถฟาร์มจนซื้อไอเทมหายากอย่างเรือดำน้ำได้อีกด้วย you can? นอกจากนี้เนี่ยก็มีคลาสพิเศษอีกมากมายที่ไม่จำเป็นต้องเป็นคลาสนักศึกษามาก่อนก็สามารถเป็นได้อย่างเช่นคลาสมังที่เชี่ยวชาญด้านอาวุธท่าศักดิ์สิทธิ์ซึ่งคลาสมังเนี่ยมีข้อดีตรงที่สามารถต่อสู้กับมอนสเตอร์เผาโกสต์ได้เป็นอย่างดีแล้วก็ยังมีสกิลที่สามารถบัฟเพลเยอร์ทีเดียวหลายๆคนเหมือนกันด้วยจริงๆแล้วก็มีอีกคลาสนึงที่น่าสนใจเหมือนกันนั่นก็ Oh no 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 do not take that class do not take that class guys do not Steve ซึ่งคลาสนี้เนี่ยมีสกิล Pickpocket ที่สามารถนำไอเทมใน Inventory ของ Player คนอื่นมาเป็นของตัวเองได้แต่ถ้าใครอยากเล่นคลาส Steve เนี่ยอาจจะต้องระวัง You don't want to take that class because there's greater consequences go the right way PVP กับคลาส Police จนเกมโอเวอร์ด้วยนะครับปิ้วGame over. Yikes. และเนี่ยเกมนี้จะไม่เน้นระบบการต่อสู้แบบ PVP เท่าไหร่ Player ส่วนใหญ่เนี่ยจะเน้นไปที่การฟาร์มเงินหรือว่าฟาร์มของให้เยอะๆ Level up Level up Level up เลยมากกว่าหรือ Player บางคนก็ชอบที่จะผจญภัย yeah. เดินทางไปเปิดแมปในที่ที่ยังไม่เคยไปมาก่อนหรือ Player บางคนก็แค่อยากทำเควสจีบสาวแล้วก็สร้างกิลด์เป็นของตัวเองแค่นั้นเอง Why does the girl looks like why ซึ่งไม่ว่าเพื่อนๆจะเป็น Player แบบไหนแค่เพื่อนๆหาความสุขจากการเล่นเกมนี้ได้เนี่ยแค่นี้ก็น่าจะเพียงพอแล้วครับแต่ถ้าเพื่อนๆรู้สึกว่าเกมนี้เนี่ย oh boy. มีกราฟิกที่สวยงามก็จริงแต่เกมเพลย์ในบางช่วงเนี่ยก็ไม่สนุกเอาซะเลยผมก็อยากจะแนะนำไอเทมที่จะทำให้เกมเล่นของเพื่อนๆเนี่ยสนุกมากขึ้น Which one? นั่นก็คือ Notebook Gamingแต่มันไม่ใช่โน้ตบุ๊กเกมมิ่งธรรมดาเพราะมันคือโน้ตบุ๊กเกมมิ่งที่ใช้ CPU AMD 4000 Series 7nm โน้ตบุ๊กที่ออกแบบมาเพื่อเกมเมอร์โดยเฉพาะด้วย CPU ที่แรงกว่าเดิมมีคอเยอร์ทำงานได้หลากหลายเปิดโปรแกรมได้หลากหลายเสมือนสมองที่ยิ่งมีหลากหลายก็ยิ่งทำงานได้ไวเป็น CPU ที่มีถึง8คอร์16เทรดตัวแรกที่อยู่ใน CPU แบบ U Series และด้วย GPU ที่แรงกว่าทำให้มีประสิทธิภาพที่ยอดเยี่ยมกว่าการ์ดจอแยกอย่างตัว MX Series และยังมีการประหยัดไฟที่มากขึ้นเนื่องจากแค่ชิปเซตเดียวที่ขับเคลื่อนการทำงานทั้งหมด so basically it's better for you better for gaming then ง่ายก็คือกินไฟน้อยกว่าแต่ได้ประสิทธิภาพที่มากกว่านั่นเอง better performance cheaper price I never realize HP creates gaming notebook แต่เดี๋ยวก่อนถ้าอยากซื้อโน้ตบุ๊กหรือเดสก์ท็อปที่มี CPU AMD Ryzen ในตอนนี้เพียงแค่ทำตามเงื่อนไขรับฟรีไปเลยเกม Assassin's Creed Valhalla แต่เดี๋ยวก่อนถ้าซื้อโน้ตบุ๊กหรือเดสก์ท็อปการ์ดจอ AMD Radeon ตามเงื่อนไขก็รับไปเลยเกม World of Warcraft Shadowlands และเกม God of War โปรโมชั่นตั้งแต่วันนี้ถึง3ตุลาคมนี้เท่านั้นสามารถซื้อได้แล้วที่ IT City ทุกสาขาหรือช่องทางออนไลน์ที่ itcityonline.com Ooh, nice. Okay, so this one was a video in regards to life is like a game. And at the same time, at the end there, they were promoting a CPU or type of notebook. Of course, guys, don't forget, please support whatever it is that Real Pitch is promoting. And don't forget to subscribe to his channel.I do apologize, I got hiccups from the beginning of the video, I don't know why. Of course, subscribe, like and share if you want me to react, leave a comment below, okay? Thank you, bye guys! In June, our Caribbean islands were just covered with Sahara dust. While it happens sometimes, it rarely gets so strong. This time the Sahara dust plume was the strongest in some 50 years. Our usually blue and crispy skies were turned golden yellowand sun looked like moon. Here are some sky shots and sunsets, showing it in Dominica.